갑니다. 한번 얘는. 아, 중간에 여기 딱 맞춰야지. 와, 이거 맞추기 힘든데요? 도끼 날라오는 줄 알았어. 세 번. 불안해. 날라올 것 같아. 상구가. 저 강아지가 밥 줬는 줄 알고 지금. 탈락. 얘 나무 먹는 개예요? 나무를 먹어 계속. 나무 먹는데? 그러면 다음 분. 저나무 이 나무 조심하십시오. 좀 뒤로 떨어지셔야 될 것 같아요. 아까 보니까 파편이 날라오는 것 같아요. 맞추기 힘듭니다. 그러니까 여기 맞추겠지. 아니 진짜 솔직히 이거 이렇게 놓고 되게 걱정했어요. 못 맞출까봐. 야, 난 검도도 되게 오래 했고 그 동료들이나 선배들이나 후배들도 다 보고 있을 거고 나무 세워져 있는 것도 못 맞추면 어떡하지? 굉장히 긴장하고 내려쳤는데 와, 대박. 아, 나무를 잘 골랐네, 형님. 나무를 잘 골랐어요, 형님. 네요. 전 진짜 그때 막 하늘이 열리는 느낌이었어요. 진짜. 와, 대박. 이 나무 너무 잘 골라서 그냥 한 번에 쫙 쪼개질 것 같은데. 진짜? 그렇게 말씀하시면 이거 못 깨면 진짜. 더 부담스럽습니다. 자신 있죠? 자신 있어요. 저는요 원래 요통이 있었던 사람이에요. 근육통이 요통이 있었는데 제가 군대 시절에 60 트럭이라고 군 트럭이 있어요. 군 트럭. 거기 2트럭을 제가 삽으로 다 퍼넣었어요. 그거 포크레인으로 퍼서 담아도 몇 시간씩 걸리는 건데 제가 60 트럭을 2트럭을 삽질로 하고 나서 이 요통이 다 없어졌어요. 그러니까 기본적으로 삽질과 곡괭이질은 자신 있습니다. 그게 장작했잖아요. 그러니까 기본적으로 삽질과 장작 패기는 자신 있습니다.